ओके गुड मॉर्निंग स्टूडेंट्स सो मैं लास्ट क्लास लो कोई विषय ने सर अंटे सो मन को द्विलोह पट्टी दीकना दाने गति उष्णोग्रता वो दाने ये विधा मारे अगर दाने मन को उष्णोग्रता गुरी अभी यह विधा मारे अंड अलागे दाने मन संकोचते दिन उष्ण तग्गे आ लोहम यह विधा मारे मैं लास्ट क्लास में ना कुंभाकार कटक मारे कुटाकार कटक मारे मैं लास्ट क्लास में डिस्कसु इंकोक विषय गुरी ने सो न्यूटन शीतलीकरण नियम न्यूटन शीतलीकरण नियम न्यूटन शीतलीकरण नियम सो न्यूटन शीतलीकरण नियम डीक्यू बाय डीटी इज इक्वल डायरेक्टली प्रोपोर्शनल थीटा माइनस थीटा नॉट रास्तुंदा ओकेना अंटे न्यूटन योक्क शीतलीकरण नियम सो मन उष्ण सर अटे को दिन द्वारा कल द्वारा अटे उष्णा को रेट उष्णा को रेट अनुलोमानुपातंलो देनि सर अटे उष्ण अटे दट मीन मन दूसरे वस्तु को दाने चुटे परिसराल उष्णोग्रता ओकेना अटे सो मैं इक लास्ट सर उष्णा लास्ट एंत रेट तो अटे उष्णा को रेट उष्णा को रेट अने अनुमापात उ वस्तु को परसाल वस्तु को परसाल मध्य अनुमापात उ दीनने न्यूटन याथलीकरण नियम अलस्तार ओकेना न्यूटन शीतलीकरण नियम अटे इकोये रेट उष्णमने को रेट ओकेना अंटे लास्ट उष्णा को कोई उष्ण एट परिसराल आ वस्तु की फर् एग्जांपल वस्तु हॉट बॉडी वेड़ी वस्तु यह वेड़ी वस्तु उष्णा को कल दृष्ट उष्णा को कोई एट्ला अनुमापात उसे रेट भेदा अनुमापात उ दीन ओक उष्णा को दीन पकन चुटे परसाल उष्णोग्रता को यह वस्तु उष्णोग्रता को दीन चुटे उष्णोग्रता भेदा की इधर कोई रेट कल तो तो कल तो तो वीट मध्य भेद अदे विधा तग्तनी अनुमापात उठी अनुमापात अंटे इन मन उष्णा को वाट मध्य भेद को ओकेना अंत दीन तब्दल दीन तब्दल दीन पेदे दीन पेदल अटे आधा अनुमापात उठी दीने शीतलीकरण नियम पीलिस्ता ओकेना अटे उष्ण को रेट अटे कल तो विधा उष्ण तग्पोद आ वस्तु को दिन चुटे परसाल मध्य उष्णोग्रता भेद तेड़ अने अनुमापात उठ ओकेना सो इक मैं प्रपोजल रास्क अ सो कोई मेडिकल टी माइनस ओके ना टी माइनस सर टी अंटे मैं वेड़ वस्तु उष्णोग्रता टीएस अंटे सर दिन चुट परसाल उष्णोग्रता अनुमापात ओकेना सो के अंटे अनुपात स्थिरांक आ वालू सर अब धनात्मक उकेना अभी सो डिपेंडिंग ऑन द नेचर नेचर पैन आधार पड़ उ वैशाल्य आधार पड़ उ ओकेना सो उष्णोग्रता को आधार पड़ उ सो इक डीक्यू बै डी इज ईक्वल के टीटनाटनाटेटनाटीएसकोवच्छ अटे सराउंडिंग टेंपरेचर परिसराल उष्णोग्रता ओकेना परिसराल उष्णोग्रता टीआर टी ओके टी अटे सर सो मन वेड़ी वस्तु उष्णोग्रता इक डीक्यू बै डी सर सो उष्ण को रेट कल तो उष्ण को रेट ओकेना मन सो फर एग्जांपल इक्वेशन मन ओके सो इन फर एग्जांपल वस्तु आ वस्तु द्रव्यराशि एम अंड दिस इज मोस्ट सामर्थ्यम एस
విశిష్టోష్ణ సామర్థ్యం ఎస్ అనుకుంటున్నాను అది T2 టెంపరేచర్ వద్ద ఉంది అనుకుంటున్నాను T2 టెంపరేచర్ వద్ద ఉంది అనుకుంటాను ఇది ఇంకొక కూడా వస్తుంది T2 T1 కూడా వస్తుంది ఓకేనా ఎట్లా రాసినా సేమ్ ఇది సో ఈ టెంపరేచర్ మెయింటైన్ చేద్దాం పరిసరాల ఉష్ణోగ్రత T1 అనుకుందాం ఈ రెండింటి మధ్య వచ్చేటువంటి కొంత తేడాను dT రూపంలో రాస్తున్నాను dT రూపంలో రాస్తున్నాను అంటే కొంతకాలం తర్వాత ఉష్ణం కోల్పోయినటువంటి పరిమాణం ఉష్ణ పరిమాణం ఓకే సో దట్ ఇస్ ఈక్వల్ టు dQ/dT ms dθ/dt ఆర్ వి కెన్ రైట్ డైరెక్ట్లీ సో ద dQ ఇస్ ఈక్వల్ ఉష్ణ పరిమాణం కోల్పోయినటువంటి ఉష్ణ పరిమాణం dQ ఇస్ ఈక్వల్ ms dT సో ది dT ఇస్ నథింగ్ బట్ వి ఆర్ టేకెన్ సో చేంజ్ ఇన్ ద టెంపరేచర్ ఈ ఉష్ణోగ్రతల తేడా ఎలా వస్తున్నారు dT అంటే కోల్పోయినటువంటి ఉష్ణ పరిమాణం dQ ఇస్ ఈక్వల్ ms dT దీని నేను కాలంతో పాటు అనుకున్నాను dT ఇది కూడా కాలంతో పాటు తీసుకున్నాను dT సో రెండు సమీకరణాలు నాకు ఒకే రకంగా అనిపిస్తాయి ఓకేనా ఈ రెండు సమీకరణాలు కూడా ఒకే రకంగా అనిపిస్తాయి ఈ రెండు సమీకరణాలు మనం పోల్చినట్లయితే మనకు ఏ విధంగా అవుతుంది ms dθ/dt kt θ0 రాసుకోవచ్చు సో dθ/dt k/ms t-θ0 కూడా మనం రాసుకోవచ్చు ఈ k/ms కూడా మళ్ళీ స్థిరాంకమే అది కూడా ఒక కాన్స్టెంట్ దాని అనులోమానుపాత స్థిరాంకం ఆర్ ఇక్కడ కాన్స్టెంట్ అని తీసుకుంటాం సో dθ/dt k/ms t-θ0 గా మనం రాసుకోవచ్చు అంటే మనకు న్యూటన్ యొక్క సిద్ధీకరణ నియమం ఏంటిది dQ/dt అంటే కాలంతో పాటు దట్ ఇస్ మీన్స్ కాలంతో పాటు కొంత కోల్పోతున్నాం కొంత ఉష్ణరాశిని కోల్పోతున్నాం ఆ కోల్పోయినటువంటి ఉష్ణరాశి ఓకేనా ఏ విధంగా ఉంటుంది ఆ బాడీ కొన్ని దాని చుట్టూనటువంటి సరౌండింగ్స్ యొక్క చుట్టూ పరిసరాల యొక్క ఉష్ణోగ్రత భేదానికి అనులోమానుపాతంలో ఉంటుంది కోల్పోయినది ఓకేనా ఇదినే న్యూటన్ యొక్క సిద్ధీకరణ నియమంగా మనం పిలుస్తాం సో దాని కండిషన్స్ ఉన్నాయి న్యూటన్ యొక్క సిద్ధీకరణ నియమం యొక్క కండిషన్స్ కూడా మనం చదువుకోవచ్చు కండిషన్స్ ఏంటి సార్ న్యూటన్ సిద్ధీకరణ నియమం ఉండాలంటే మూడు కండిషన్స్ నాలుగు కండిషన్స్ ఉంటాయి సో ఏంటి సార్ కండిషన్స్ ఫస్ట్ ఓన్లీ ఎట్లుండాలి సార్ అంటే వాహనం ద్వారా ఉష్ణ వాహనం ద్వారా మాత్రమే వాహనం ద్వారా విస్మరించదగ్గట్టు ఉండాలి వీలైనంత వరకు విస్మరించాలి వాహనం ద్వారా దేని ద్వారా జరగాలి ఉష్ణ నష్టం ఓన్లీ సంవహనం ద్వారా మాత్రం జరగాలి సంవహనం అంటే ఏంటి సార్ కణాలు కదడం వల్ల కణాలు జరగడం వల్ల ఓకేనా పార్టికల్స్ అనేటువంటి మూవ్ అవ్వడం వల్ల ఉష్ణ ప్రసారం జరగడాన్నే మనం సంవహనంగా పిలుస్తాం అంటే ఉష్ణం కోల్పోయేటువంటిది ఎట్లా ఉండాలి సార్ ఓన్లీ సంవహనం ద్వారా మాత్రం జరగాలి వాహనం ద్వారా మ్యాక్సిమం విస్మరించదగ్గట్టు ఉండాలి తీసేసినట్టు ఉండాలి ఓన్లీ సంవహనం మాత్రమే జరగాలి ఉష్ణ నష్టం అనేది ఓకేనా అలాగే ఉష్ణ నష్టం అనేది ఎట్లా ఉండాలి దార రేఖల ప్రవాహంగా గాలి దార రేఖల ప్రవాహంగా ఉష్ణ నష్టం అనేది జరగాలట ఓకేనా గాలి యొక్క దార రేఖల ప్రవాహంగా ఉష్ణం అనేది నష్టపోవాలి దార రేఖలు అంటే ఏంటి సార్ మనం ఒకసారి నేర్చుకున్న దార రేఖలు అంటే విధంగా దార రేఖ గాలి యొక్క దార రేఖలుగా ఉష్ణ నష్టం అనేది జరగాలి అలాగే ఉష్ణ నష్టం అనేది అంటే ఉష్ణోగ్రతల తగ్గుదల అనేది ఉష్ణోగ్రత అనేది ఎట్లా సమ వితరణగా జరగాలి సమ వితరణ అంటే ఏంటి సార్ యూనిఫామ్ డిస్ట్రిబ్యూషన్ అంటాం ఇంగ్లీష్ లో యూనిఫామ్ డిస్ట్రిబ్యూషన్ అంటే ఏంటి సార్ సమ వితరణగా ఏకరీతిగా ఒకే విధంగా ఉష్ణ నష్టం అనేది మనం నష్టపోవాలి అంట దేని దేనికి మన వేడి వస్తువుకును దాని చుట్టూనటువంటి పరిసరాలకు మధ్య ఉష్ణ నష్టం ఎట్లా జరిగిపోవాలి దట్ ఈస్ మీన్స్ సమ వితరణగా అంటే ఏకరీతిగా ఉష్ణ నష్టం ఒకటేసారి సడన్ తగ్గడం ఒకటేసారి సడన్ పెరగడం అనేది జరగకూడదు ఒక్కొక్క డిగ్రీ తప్పకుండా రావాలి దాన్ని సమ వితరణగా మనం చెప్తాం అంటే సమ వితరణగా జరగాలి ఓకేనా అండ్ 13 కెల్విన్ కంటే లోపట ఉండాలి ఉష్ణం అనేది నష్టం అనేది 13 కెల్విన్ కంటే లోపట ఉండాలి అప్పుడు మాత్రమే న్యూటన్ సిద్ధీకరణ నియమం అనేది వర్తింపజేయబడుతుంది ఓకేనా పాసిబుల్ అవుతుంది ఓకేనా ఓకే సో మన నెక్స్ట్ క్లాస్లో దాని ఫర్దర్ ప్రాబ్లం గురించి నేర్చుకుందాం ఓకే థ్యాంక్ యూ స్టూడెంట్స్